హే చిన్నోడా, నేను భూమిని, నా జీవితాన్ని కాపాడురా. మీరు తెచ్చే ప్రతి వస్తువు, ప్రతి ఆహారం ప్లాస్టిక్ లో ఉంది. ఉదయం లేచిన కాడ నుంచి రాత్రి నిద్రపోయే వరకు తల నుంచి కాళ్ల వరకు వాడే ప్రతి వస్తువు, క్రీములు, షాంపూలు, వాష్లు అన్ని కెమికల్స్ తో నిండి ఉన్నాయి. కెమికల్స్ మరియు ప్లాస్టిక్ నా బద్ధ శత్రువులు. నేను వాటిని తీసుకోలేను, ఎందుకంటే అవి నన్ను చంపేస్తాయి. హే చిన్నోడా, నేను గాలిని, నాకు ఊపిరాటం చాలా కష్టంగా మారింది. మీరు వదిలే పొగ, ధూళి, కెమికల్స్, ప్లాస్టిక్ అన్ని కలుషితాలతో నా శ్వాసకు చాలా నష్టం కలుగుతుంది. దయచేసి నా స్వచ్ఛమైన గాలిని, నా ఆరోగ్యాన్ని కాపాడండి. రే చిన్నోడా, నేను నీరుని. నా నదులు, సముద్రాలు మరియు ప్రతి నీటి చుక్క కలుషితంతో నిండిపోయాయి. మీరు వదిలే రసాయనాలు, ప్లాస్టిక్ నాకు చాలా కష్టం కలిగిస్తున్నాయి. దయచేసి నా నీటిని, నా జీవితాన్ని కాపాడండి. రే చిన్నోడా, నేను చెట్టుని. ఒకప్పుడు ఎక్కడ చూసినా నేనే ఉండేవాడిని. ఇప్పుడు నేను చాలా అరుదుగా కనిపిస్తున్నాను. నన్ను నరికి మీ ఆక్సిజన్ ను మీరే చేతులారా పోగొట్టుకుంటున్నారు. ఇప్పుడు నన్ను నరికితే ఎంత నష్టం జరుగుతుందో తెలుసా? నా తోడుగా ఉన్న పక్షులు, జంతువులు, నీటి చక్రం, నేల ఉత్పత్తి అందరం నష్టపోతాం. నేనుండకపోతే మీకు ఆక్సిజన్ ఎక్కడి నుంచి వస్తుంది? నా రూట్స్ నేలను గట్టిగా పట్టి ఉంచుతాయి. వర్షపు నీరుని నెమ్మదిగా నేలలోకి జొరబడేలా సహాయం చేస్తాయి. అలా వెళ్తే భూగర్భ జలాలు నిండుతాయి. బావులు, చెరువులు నీటితో నిండుగా ఉంటాయి. రే చిన్నోడా, నేను మీకు ఇన్ని ప్రయోజనాలు ఇస్తున్నాను కదా. నీకు ఆక్సిజన్ ఇస్తాను, నీటిని శుభ్రపరుస్తాను, పక్షులకి ఇల్లు అవుతాను, నీకు నీడిస్తాను. నన్ను మాత్రం నరకకండి ప్లీజ్. నా జీవితం కూడా మీ జీవితంతోనే కలిసిపోయి ఉంది. మా బాధ మీ హృదయానికి తాకిందని అనుకుంటున్నాం. మీ సపోర్ట్ కోసం ఛానల్ను సబ్స్క్రైబ్ చేయండి, వీడియోను లైక్ చేయండి, షేర్ చేయండి.